노트북에 착 붙는 무선 마우스 신기하지 않으세요? 자석 덕분에 잃어버릴 걱정 없고 무소음이라 사무실에서도 눈치 볼 일 없답니다. ESR 자석 무선 마우스는 휴대도 간편하고 조용한 환경에서도 딱이에요. 엑셀 작업 효율을 올려주는 내방향 스크롤 휠에 USB-C 충전 케이블까지 내장되어 있어 정말 편리하죠. DPI-도 6단계로 조절 가능해서 정밀한 컨트롤이 가능하고 다양한 기기와 호환되니 걱정 마세요. 자석으로 잃어버릴 걱정 없고 무소음으로 조용한 사무실에서도 내방향 스크롤로 엑셀 작업까지. 사용 후기를 들어보면 자석으로 노트북에 붙는 게 정말 신기하고 편하다고 해요. 마우스 자체도 가볍고 그립감이 좋아서 오래 써도 손목에 부담이 없고 무소음이라 카페나 도서관에서도 안심. 충전 케이블이 내장되어 있어 따로 챙길 필요도 없고 배터리도 오래가서 자주 충전할 필요도 없다는 칭찬 일색. 디자인도 깔끔하고 색상도 다양해서 마음에 쏙 든다는 이야기도 있네요. 출장 갈 때마다 마우스 챙기기 번거로우셨죠? ESR 자석 마우스 덕분에 노트북에 착 붙여 다니니 잃어버릴 걱정 없고 공간 차지도 적어서 너무 편해졌다는 후기도 있어요. 비행기나 기차 안에서도 눈치 안 보고 사용할 수 있고 클릭감도 좋다는 평. 내방향 스크롤 휠은 문서 작업할 때 정말 유용하고 DPI 조절도 잘 된다고 하니 이 정도면 출장 필수템 맞죠?